ครับ น้อมถวายครูบาอาจ๋ารย์ เจริญพรศรัทธาญาติโยม กู้คู่กู้คน ได้ปะกั๋นในค่ำคืนนี้ สนทนาธรรมยามดึกๆ กับอาจ๋ารย์พระครูศรีปวรบัณฑิต สถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง นะ ก็ได้ปะกั๋นกู้ค่ำกู้คืนนะ ในช่วงของ 2 ทุ่มเถิง 4 ทุ่ม วันนี้เป๋นวันพฤหัส หรือว่าเป๋นวันพัดตี้ 16 ตุลาคม 2568 ศรัทธาจะได้มั่นอกมั่นใจ๋ว่า วันนี้ อาจ๋ารย์พระครูได้ออกรายก๋านสดแน่นอน บ่ได้ออกมา 2 วัน คืนวันตี้ 14 นะ ไปเป๋นเจ้าภาพงานศพนะ แม่ของรองเจ้าคณะจังหวัดน่านนะ เจ้าอาวาสวัดพระธาตุแจ้แห้ง พระเดชพระคุณหลวงป้อพระราชนันทวัชรบัณฑิตนะ เปิ้นอันเจื้อเจ้าเนาะ แม่เจ้าสอยไข่มุก ณ น่านนะ วันตี้ 14 กว่าจะปิ๊กมาก็เกือบตี 2 เหมือนกั๋นนะ คืนวันตี้ 14 นะ ฮะ ฮัลโหล ได้ยินก็บ่ได้ยิน ฮะ ได้ยินบ่ ฮะ แม่แก้ว ฮัลโหล เจ้า ได้ยินก่อ ได้ยินชัดดีก่อ วันนี้จดเนาะ ว่าวันตี้ 16 แน่นอนเลยเนาะ วันตี้ 16 เนี่ย วันตี้ 16 เป๋นวันดี เป๋นวันหลังวันตี้ 15 หลังตี้ 15 เป๋นวันตี้ 16 วันพูกกับวันตี้ 17 นี่ อู้เนี่ยหยังบ่าเดี๋ยวนี้เอ๊ะเนาะ ศรัทธาจะว่า อู้หยัง เออ ตี้อู้เนี่ยเผื่อจะฮู้ว่าวันตี้ 18 วัดอุทุมพรจะทอดกฐินนี่ พูกไปแอ่วนะ พูกนะ พูกไม่ค่ำนะ มาเลย ค่ำกี่โมง 3 ทุ่ม ฮะ เออ บ่เถิง ประมาณเนี่ย 5 โมง 6 โมงเนี่ยกะ เจ้า ได้เลย ไปหันไผมันนะ หันกงเปิ้นเอากงห้อยหม้อนนะ ไปหันเปิ้นไผนะ เดี๋ยววันพูกนี่จะเปิดห้องคอ เออ น่ะ ไปเปิดอันไปหันไผ อยากหื้อดีกั๋นมา ก็ได้ไปหันเนี่ยก็ วันพูกมาปู๋จาเลยเน่อ ถวายพระเจ้าตันใจ๋เลยนะ วันพูกนี่นะ เขียนจื้อใส่เลยนะ เขียนจื้อใส่เลยนะ ฮะ เขียนจื้อใส่เลยนะ เออ หมอ สุดแล้วแต่ถามพระครู ปู๋จาแล้วก็แล้ว สุดแต่ถามพระครูเนี่ย เนี่ย เนี่ย งามขนาดเลยก็แล้วกั๋นน่ะ เออ เพราะว่าหันห้อยงามล้ำไปเหมาะ เหมาะขนาดนะ อู้ยังเลยสีไหว แม่ทหารก็ เออ ทหารก็ไปก็ได้ แล้วเดี๋ยวปาไป 5 โมง 6 โมงเนี่ย ทหารไผเปิด เออ เปิดไผทั้งพอก็มันพอแล้ว เขาก็ อันนี้เขาก็มากัน ไฟนี่มันจะต้องเป๋นบ่าคืน เออ จะน่าจะ มันจะถึงชาติ มันจะเป๋นสีสันงามเจ้า เออ บ่าค่ำบ่าคืนนี่นะ หันเปิ้นห้อยงามล้ำไป ใส่หันเปิ้นเปิด เดี๋ยวเปิดไฟทั้งพอแล้ว เขาก็ได้หันแล้วเขาก็มากัน เนาะ เออ รอมันมืดมาก็เปิดไฟหื้อกั๋นพออย่า เออ เจ้า จะได้มาผ่อ เขาได้หัน มาหัน แล้วก็เขาก็มา ก็มาอู้กับพระเจ้าไปผ่อไฟวัดนั้น ก็เดี๋ยวเหมาะ เออ เหมาะขนาดนะ เนี่ย ถวายเนี่ยกะ อันตี้หันหลังฉากนี่กะ พระเจ้าตันใจ๋ เจ้า เปิ้น อันนี้เปิ้นหล่อด้วยปูนวันเดียวแล้วเลย งามเจ้า เดี๋ยววันพูกเข้ามาจะปาไปกราบ ว่า โอ้ งามแต๊นะแม่น้อย งามแต๊ มาได้แม่หันเปิ้นนั้นลงนี่คือผ่อหัน แม่นั่งผ่อ ดีแต่ไปหันมา เออ ทหารก็ทหารจะปาไปผูก ศรัทธา ศรัทธาเปิ้นจ้วยกั๋นตลอด โอ้ จ้วยกั๋นหลาย มาหลายวันละ ตั้งใจ๋กั๋น โอ้ย สุขใจ๋ แม่นั่งผ่อ ผ่อเปิ้นเตียว เอ๋ย ต๋ายแต๊ เตียวผ่อ ใผบึดผ่อ อันเจ้าตั๋วนั้น เจ้า แป๋งผ้ามัดผ้า ตั๋วกะเตียว ปุ๊กปุ๊กปุ๊ก อย่างว่าปลุกปลุกไปตางนั้น ปุ๊กปลุกปลุกไปตางนี้ล่ะ แม่นั่งผ่อ โอ้ ใผจะขึ้นก็ขึ้น ใผขึ้นนั่นละ ใผขึ้นได้นี่ล่ะ ตั๋วน้อย เนี่ยหมดอะเจ้า เนี่ย จ้วยศรัทธาหมดกู้อย่าง เออ เป๋นนั่นน่ะ โอ้โห เปิ้นเตียวเว้ย เจ้า เดี๋ยว ใผนี่ ใผขึ้นนั่นล่ะ ใผขึ้นวัดพระ ใผจะขึ้นบ่ได้ จะได้วันพูกมาแอ่ว วันพูกปะกั๋นเน่อแม่เน่อ เจ้า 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 สาธุ ไปแม่ สาธุ เจ้า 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 เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า สาธุเจ้า เออ หายไปไหนจัดเมินเนี่ยฮะ ศรัทธา ศรัทธาวัดกวยเนี่ยฮะ กราบเจ้า ต้านพระครูเจ้า เจ้า ฟังอยู่ บ่ใค่โทรเจ้า เออ นึกว่าหายไปไหนแล้ว หาอยู่ในวัดบ้าน อยู่ในบ้านฝายนี่แหละเจ้า เนาะ มันอยู่ในบ้านฝายเนี่ย มันตึงไปไหนอะเนาะ อยู่ในบ้านฝาย บ่ไปไหน สักฟังอยู่ อาจ๋ารย์น่ะหายมาน อันวันตี้ 18 นี่ก็จะไปเมืองเถินก่อนเน่อ แล้ว 24 ต้านพระครูไปวัดศรีไตรภูมิก่อเจ้า ไปก่อเจ้า ไปเอ้ย ไปก่อ เปิ้นจะถวายกี่โมงแต๊นี่ บ่าย 2 เจ้า ศรีไตรภูมิ อ๋อ บ่าย 2 อันสักเตี้ยงนี่โยมแม่เขาไปได้อยู่เนาะเจ้า ได้เลย ได้ไปปะกั๋นปู๊นนะกะ เจ้า ได้ เป๋นมานี่ต้นน้อยนึ่ง ได้ จะได้ก็ได้ นาบุญก็ฮอมกั๋นเนาะเจ้า เจ้า เอาต๋ามก๋ำลังเลย บ่ต้องไปกึ๊ดหยังนัก เจ้า เอาอัน เจ้า เป๋นบุญเป๋นกุศล ต๋ามก๋ำลังเนาะ เป๋นปี๋นึ่งมีครั้งนึ่งเนาะเจ้า เดี๋ยวไปปะกั๋นปู๊นเนาะเจ้า ได้เลยแม่ ได้เลย เดี๋ยวปะกั๋น ยาย โยมแม่เปิ้นก็จะไปตวยสักกะเต้าเหีย เปิ้นจะไปไหว้สาต้านพระครู ได้เลย มาเต๊อะ เปิ้นว่า โอ้ย ได้หันแต๊เน่อพระครู เออ เดี๋ยวได้หันกั๋นปู๊นนะกะ ซวกแม่เต้าไปเนาะ เออ ซวกแม่เต้า ก่อยไป ก่อยไป ใจ๋เย็น ๆ เจ้า สาธุเน่อ เจ้า สาธุแม่กาบแก้ว สาธุ เจ้า เจ้า หาแม่รุ้น เข้าใจ๋แม่รุ้น หาดผู้ได้ เมื่อกี้ลืมถามไปว่าสถานีวิทยุน่าจะชัดเจนดีก่อยเนี่ย ไม่ได้ถามสักกำ แต่กึ๊ดว่าน่าจะชัดเจนดีนะ อู้เถิงนี่นะ ถ้าอันมันบ่ดังจะได้จีนึ่ง เดี๋ยวศรัทธาตึงนั่นน่ะ โทรหาวนๆ น่ะนะ แม่รุ้น ครูบาอาจ๋ารย์ เจ้า เหมือนไป โทรบ่ได้กำปะสักที โทรบ่ได้กำปะเอ๊ะ หยังปะหลงปะเหลือ ตั๋วเจ้าตั๋วนี้ มีฤทธิ์มีเดช หายตั๋วติ๊กๆ อี้ เอ้ย ปะสักเตี้ย ปะสักเตี้ยให้ ศรัทธา สิหายจังใดอะคะ กะศรัทธาบางคนจะบ่ก้าน หยังปะหล่นบ่โทรละเอี้ย มันจะกระติดกะบ่ฮับ มันจะกะบ่ติด เจ้า บางทีมันมีหลายประเด็นเนาะ บางทีมันอาจจะติดแต่มันบ่ขึ้นจอก็มี หรือว่าสายซ้อนก็มี หรือบ่ติดก็มี เจ้า ปรับไปต๋ามนั้น วัดมหาผู้ได้ผูกจะมีกฐินเจ้า อ๋อ มันผูกกฐินนั่น หาดผู้ได้ล่ะ ตุ๊เจ้าหลายก่อนนะ เจ้า ก็ว่ากฐินอำเภอน่ะ อำเภอเปิ้นว่า อ๋อ ปัญหาเปิ้นพ่อค้าเปิ้นจะมากลุ่มหมู่บ้านเนี่ย อ๋อ เจ้า แล้วศรัทธามี ตุ๊เจ้า ตุ๊เจ้ากี่ต๋น ตุ๊เจ้าเก้าต๋นก่ะ มันจะว่าในเปิ้นจ๋ำพรรษาหั้นน่ะนะ กี่ต๋น เออ ตุ๊เจ้าบ้านเฮาหั้นมีต๋นเดียว โอ้ อิดเนาะ อิดแต๊ต๋นเดียวนี่นะ อิดต๋าง เจ้า เป๋นตี้ดูอันตุ๊เจ้าแต๊ เจอกั๋นนะ กับชาวบ้านก็เจอกั๋น ศรัทธาหลาย กี่หมู่บ้านน่ะ หาดผู้ได้ หาดผู้ได้นี่มันต๋ำบลนาแซงนี่ หมดต๋ำบลนาแซงน่ะ กะ วัดเดียวอะ จ้ะ แล้วก็ จ้ะ หมู่บ้านนี่มีบ้าน มีประมาณ 300 กว่าหลังคาเจ้า โอ้ นักเอาละลู แต่เดืออันมี 200 ป๋ายหน่อย หลานน้อย ครอบครัวน่ะ เจ้า เจ้า ก็ดีละ ดีละ หาจะใดก็อันทำบุญต๋ามก๋ำลังเฮาเนี่ยเนาะ ไปหั้นไปนี่เองเนี่ยเนาะ อาจ๋ารย์มาแอ่วก็ได้เนาะ เออ ไปไหนได้บ่าเดี๋ยวนี้ เวิ้นเตรียมกฐินนี่ อันวัดของวัดอุทุมพรพระอาจ๋ารย์วันตี้ 18 จ้ะ 18 วันฮือ วันฮือเนี่ยกะ ศรัทธาก็จ้วยกั๋น โดนเป๋นก๋ำลังใจ๋ศรัทธาเนี่ย คนละเล็ก คนละไม้ คนละมือ ใก้กั๋นลากั๋นแน่นอน นั่นน่ะ มันจะไก๋ มันจะไก๋ในลูกนี้ไปหาดปูได้ มันจะไก๋ลูก กำเดียวนะกะ บ่ไก๋ แต่มันมาหากั๋นทุกเตี้ยง ไปแม่ฮ้องกั๋นมาหาทุกเตี้ยง ไปนั่น ไปไหม้กุฏิน่ะ วันแรก เออ น่ะ เลย บ่ได้ไปเต้าบ่าเดียวอะเจ้า เดี๋ยวนี้เปิ้นแป๋งใหม่แล้วก็แหม ก็หาเงินไปแป๋งน่ะจ้ะ อ๋อ ก็อาจ๋ารย์หันแล้วก็มาหาบ่ได้ ยัง นาตี้อันไฟไหม้บ่ได้ไปกำเตื้อเจ้า เออ เออ นั่น หาเงินไปแป๋งน่ะ แล้วก็จะเตะจะลากั๋น จะลากั๋นมันก็ไหม้ไปหน่อย ก่อยแป๋งไปทีละอย่าง อย่าไปหีบไปฝัง เปิ้นอัน เจ้า รุ่นปู่รุ่นย่าเฮาเปิ้นก็ก่อยแป๋งก่อยสร้างมาเจี๊ยะ ไป จ่างมัน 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 จะไปกึ๊ดหยังหลาย เฮา รุ่นเฮาบ่ตันก็รุ่นลูกรุ่นหลานมันเนี่ย จ่างมันหยัง เฮาแป๋งบ่ได้หันอะจ้ะ มันเป๋นหยังก็จะใจ๋เย็นๆ ก็อันหายใจ๋ไว้ติ๊กๆ ก็อย่าไปหยุดหายใจ๋ก็ตึงได้หัน ดีละ สบายดีละ เจ้า สบายดี จะได้ก็เป๋นก๋ำลังใจ๋นะแม่เน่อ เจ้า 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 สาธุเจ้า ศรัทธาบ้านเมาะ กราบนมัสการนะ เจ้า เจ้า ศรัทธาบ้านเมาะ ศรัทธาบ้านไก๋ ก๋ำลังใส่น้ำบ่าเป้านี่ ฮะ ก๋ำลังหาใส่น้ำบ่าเป้านี่ โบ๊ะน้ำบ่าเป้า น้ำหอม โบ๊ะน้ำบ่าเป้าใส่หยัง เอาไปขายก่ะ ก่ะ อ๋อ บอกเตวดาเอามาถวายกำเน่อ บ่าแลง บ่าคืนเนี่ย บ่าเดี๋ยวเนี่ยนะ บอกเตวดาเลยเนี่ย เตวดาไปหื้อกำอี้เนี่ย ต้านบ่ได้มาตางนี้ก่ะ ช่วงนี้ยังบ่ได้ไปไหนแหม อันอยู่ตี้วัดนี่เป๋นหลัก เพราะว่าอัน อ๋อ ดูงาน ดูงาน เคลียร์งาน ดูแลศรัทธาตวยหยังตวย ขนมไปหื้อต้านนั่นน่ะ เออ ได้ เดี๋ยวอาจจะเป๋นวันจันทร์บ่อัน วันจันทร์ก็ได้เจ้า เจ้า วันนี้วันหยัง วัน วันนี้วันค่ ำ เออ วันนี้วันพัด วันพัดก่ะวันนี้ วันหยังก่อ วันจันทร์ บ่ใจ้ว่าต้านว่า วันเนี้ย วันตี้จะมาน่ะ อ๋อ วันจันทร์ วันจันทร์ เจ้า วันจันทร์วันตี้ 19 เนาะ เจ้า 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 หาจะได้ก็ได้วันจันทร์แวะไปเน่อ วันจันทร์วันตี้ 20 ก่ะ ฮะ ฮะ เออ วันจันทร์ตี้ 20 เจ้า หาจะได้ป้อจันทร์โทรหาแม่เน่อ เจ้า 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 แม่นั่นฝากขนมไปตวย ได้เลยเจ้า สาธุ ถูก กราบนมัสการเน่อ สาธุ แม่เป็นกำลังใจ๋เจ้า สาธุเจ้า ศรัทธาก้อยหลวง แล้วก่ะ อัน เจ้า ปอกหอมแล้วก่ะ ปอกหอมมีอยู่เนี่ย ม่วนอี้ ม่วนก่ะ ตะละละละ ม่วนแต๊นะ ทำงานตี้เฮาชอบเนี่ย มันตึงม่วนนะ เนี่ย ฟัง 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 แน่ เดี๋ยวจะไปเจอแม่กับแก้วนะ ศรีไรภูมิล่ะ ได้เลย เจ้า แม่กับแก้วโทรจวนบ่าเดี๋ยวนี้นี่ วันตี้หยังก่อ วันตี้หยัง ตี้ 25 แหละ ดู ไป 25 ก็ไปเก็บผามอย่างเดียวนะก่ะ ทำไมกับแก้วอ่ะ ตี้ 25 อ่ะ 24 24 อี้แหละ เจ้า นั่นแหละ วันพุธตี้ 24 เออ แม่กับแก้วตี้ 25 นะอีก วันตี้ 25 ก็ไปล่อนเต้นก่ะ โอ้ย ล่อนเต้น ล่อนเต้นก็ดีเนาะ เนาะ ไปจ้วยเขาล่อนเต้นเนาะ เออ ไปผ่อหมาเดี๋ยวต้อง เฮ้ย เหนื่อยเนาะ เหนื่อยเนาะ ฝนตกก่อ ฝนวันนี้ก็มาเป๋นระยะระยะเหมือนกั๋นนะเจ้า แต่ว่า ระยะระยะแหละ ต๋อนนี้บ่ตกแหม เจ้า นี่ก็บ่ตกเจ้า นี่ละ บุญฮักษา เจ้า เจ้าปุ๊กลุกของแม่เด้อ เจ้า ปุ๊กลุกนะ เจ้า เจ้า สาธุนะ สาธุ สาธุ เจ้า เจ้า สาธุ เดี๋ยวแม่จะไป เจ้า เจ้า ได้เลย เจ้า แม่มาลัย เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า เจ้า อ๋อ ชัดเจนดีเลยค่ะ โอ้ ดีมาก ท่านพระครูนะเจ้า เจ้า สถานีดี ชัดเจนดี เจ้าหน้าตี้เปิ้นดูแลดีเจ้า เจ้า แม่ก็นั่งฟังอยู่เนี่ย เออ นี่มันจะนอนนะ นอนแล้วก็จะหลับ นั่งฟังก่อน เออ ฟังจบเถิงคราวนอนหลับสบายนี่ อู้ เป๋นบุญขนาดนั้น โอ้โห จะว่าจะใด เป๋นบุญเป๋นกุศล มาหื้อหลับ เดี๋ยวเนี่ย ตั้งต๋นเพื่อวันเนี่ย เจ้า จะไปหลับ เดี๋ยวเอาอันก็ เอาไม้ขีด เอาอันไม้ขีด เอาไม้แปมอะ ก้ำต๋าไว้ก่อน เพื่อหื้อหลับเดี๋ยว เจ้า ดีละ เดี๋ยว แม่กำลังฟังอยู่เนี่ย ตั้งต๋นเพื่อต้อง เจ้า เจ้า สาธุ ก็ไม่วันกับแบ่งกั๋น แบ่งกั๋นกฐินนั่นนะเจ้า ได้ละ อันตัง นับก็ได้เอาคนเดียว เจ้า ตั้งแต่เดียวเปิ้นก็เอาไปกั๋นคนละอันละอันนะเจ้า เปิ้นไปประดับคนเดียวเหมือนกั๋นนะ เจ้า เอาไปคนละอันละอันเจ้า เจ้า กฐินรวมเนาะ พระอาจารย์เนาะ ถูกต้อง ถูกต้อง เดี๋ยวนี้มันเนาะ ท่านพระครูเนาะ ปี๋ละครั้งต่อวัดแค่นั้นน่ะ แต่มันมีหลายวัดเหมือนกั๋น อ๋อ เจ้า แม่นแล้วเจ้า เป๋นหยังทำต๋ามก๋ำลังเน่อ เจ้า เจ้า ต๋ามก๋ำลังเนาะ เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ เจ้า เออ หายไปจัดเมินแม่ต๋อมแก้ว ฮะ แม่ต๋อมแก้ว เฮ้ย เจ้า หายไปจัดเมิน อยู่ดีสบายดีแหละ สบายเจ้า ฟังตึงวันก่อ ฟังตึงวันน่ะ ฟังตึง โอเค ปอละ จื่นใจ๋ละ ฟังตึงวันนี่นะ จื่นใจ๋ละ เจ้า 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 ตึงบ่หลับได้โทรไป เป๋นหยัง เอาสะดวกกว่า อีกวันจันทร์มันจะโทรหาอีกอะ เออ เอาสะดวก เอาสะดวก ต๋ามสะดวกเลย ฟังอย่างเดียว ไปประพฤติปฏิบัติสุขใจ๋ก็ปอละ เจ้า ดีมาก เดี๋ยวจะทำบุญตวยเจ้า เจ้า อ่ะ จะทำบุญนั้น งะ กฐินกา เจ้า ได้มีเบอร์อันโทรศัพท์ เอ้ย เบอร์โทรศัพท์อะ มีเบอร์บัญชีแล้วอย่า บ่มีแล้วเบอร์ติ นั้นทันอยู่บ่าเดี่ยวนี้ ใจ๊เบอร์เก่าได้ก่อเจ้า ได้เจ้า ใจ๊เบอร์เก่า แล้วส่งสลิปหื้อพระอาจารย์กำเน่อ เจ้า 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 ทำบุญ บอกเบอร์ใหม่ก็ได้ บอกเบอร์ใหม่ก็ได้เจ้า บอกได้เลย บอกเบอร์ใหม่วัดอุทุมพรเน่อ เจ้า ธนาคารกรุงไทย ธนาคารกรุงไทย หมายเลขบัญชี เดี๋ยวก่อนเน่อ รอมันขึ้นมาก่อน สักกำ อะหยังนี่ 536 36 536 6 077 5734 ตันวะ 5734 อ่ะ ว่าใหม่แหมกำ ลองทวนลอ 536 077 5734 ถูกต้องเจ้า ธนาคารกรุงไทยวัดอุทุมพรเน่อ เจ้า เจ้า บัญชี เขียนไว้จ้ะ วัดอุทุมพรน่ะ เจ้า เรียบร้อยละ แล้วอยู่ดีสบายกับลูกหลาน กู้คู่กู้คนสบายดีเนาะ สบายเจ้า เจ้าก็ทำบุญหลายเด้อ ได้เจ้า เต้าใดก็ได้ แหม ทำแล้วสุขใจ๋ก็ปอละ ผูกความจริงให้หลาน เจ้า ผูกจะหื้อหลานโอนหื้อ เจ้า เป๋นหยังแหม ขอบคุณจัดหลายเน่อ บุญก้ำบุญจู๋ ต้านก็ฮักษาเนื้อตั๋วดีๆ เด้อ เจ้า บ่ฮักษาเนื้อฮักษาตั๋วได้ ปุ๊กปุ๊กลุกบ่าเดี่ยวนี้ แต่กะ ปุ๊กปุ๊กลุกแต่กะ เออ ศรัทธานึกว่าอะหยัง ปุ๊กปุ๊กลุกนี่ โอ้โห ตั้งก้นตั้งหัวเองนะ ดีละ อยู่ดีสบายนะแม่เน่อ เจ้า เจ้า บุญฮักษาเจ้า ไหว้สาเจ้า ไหว้สาธุเจ้า แม่ต้มแก้ว จริงๆ แล้วอย่างตี้ว่านั่นน่ะ ศรัทธาหลายคนนั่น ตางอันนาป้อเหนือ นาป้อใต้ บ่หันใผโทรมาสักคน หรือว่าใก้ๆ เนี่ยฮะ อันส่งสัญญาณพ่องเน่อ มีฟังพ่องหวาแถวนี้ นาป้อเหนือ นาป้อใต้เนี่ย อยู่ฝั่งตรงกันข้ามนี่บ่ดาย น่าจะมีพ่อง พระอาจ๋ารย์ว่านี่นะ แต่บ่ได้โทรกั๋นเนาะ แต่เดือนนี้นักนะ แต่เดือนตี้เปิ้นฟังกั๋นโดยปกตินี่นักหนาจ๋าปานอยู่ อันเจ้าแม่จันดี ไหว้สาเจ้า เจ้า โอ้โห โทรเนี่ยแต๊ๆ อยากแต๊ๆ เอง เป๋นห้าหกสายก็ มันยังหวานนะครับ บางคนโทรอยู่บ่ก้าน เออ ก็แต๊กั๋น บางคืนแม่จันบ่ก้านแต๊หนาว ท่านพระครู เจ้า บางคนก้าน โอ้ ปอละ เอ๊ะ โอ้ละ มันจะใดมันบ่ เปิ้นบ่ห้ามอีกกะ ก็ว่ามันขึ้นสายเปิ้นอีกกะ ก็บอกตี้พระอาจ๋ารย์ว่าแล้วกะ มันฟ้องเตวดาเลย อันวันตี้ 18 นี่แหละ เจ้า วันเสาร์ 18 อัน เจ้า แม่หอมตวยแม่บุญนักอันเดิม ผู้เปิ้นจะต้องโอนไปว่ะ อ๋อ แม่บุญนัก เจ้า อันโทรศัพท์เปิ้นดียังอะ คุณร้อยอะเจ้า โทรศัพท์แม่บุญนักดียังอะ บ่ดีหยัง บึดดีบึดบ่ดี เปิ้น กะ เนี่ย เปิ้นสั่งแม่เนี่ย ถามเปิ้นหื้อดีๆ แล้วมันเปิ้นเนี่ยวันใดแต๊ไอ้เนี่ย อ๋อ วันเสาร์แม่ เสาร์ตี้ 18 เจ้า เดี๋ยววันพูกแม่จะโทรบอกเปิ้นกำ เจ้า โทรศัพท์บ่ดีกะอันบอกเตวดา ฮะ ท่านพระครูไปไหน ออกเทศน์แห่งด้วย อ๋อ ตะคืนนี้ก็ไปเป๋นเจ้าภาพงานศพแม่ตุ๊เจ้ากั๋นนะ วัดเกาะวารุการาม อ๋อ ตี้ในเวียงเนี่ย เจ้า ในเวียงลำปางเนี่ย แม่อัน ไอ้โยมแม่เจ้าอาวาสเหมือนกั๋นนะ ก็อย่างตี้ว่าเนี่ย ก็ฮู้จักมักคุ้นกั๋นนะเจ้า ไปเปิ้นฮ้องว่าไปหันหน้าหันต๋า ไปแสดงความอาลัยตวย เจ้า หยังตวย เจ้า เป๋นก๋ำลังใจ๋กั๋นตวย เออ ในนามของโรงเรียนสงฆ์นครลำปางไปเป๋นเจ้าภาพกั๋น ก็ว่า เอ๊ะ ต้านพระครูไปไหนกั๋นจ้า ไอ้กะ ม่วนเจ้า โอ้ ม่วน ฟังไปฟังมา เดินตาม ฟังเสียงตั๋วเก่าเห็น ดีละ ดีละ จะได้กระบุญฮักษานะแม่นะ เจ้า เจ้า สบายใจ๋ ได้อู้ได้จ๋ากั๋นแล้วอะเนาะ เจ้า สบายใจ๋ หลับสบาย หลับ ม่วน เจ้า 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 ไหว้สาเจ้า สาธุ สาธุ บอกกำเน่อ คืนวันตี้ 14 นะ ไปเป๋นเจ้าภาพงานศพของเจ้าซอยไข่มุก ณ น่านเนาะ โยมแม่ของอาจารย์เจ้าคุณพระราชนันทวัชรมุนี รัฐวัชรบัณฑิตเปิ้นนะ หลวงป้ออันเจ้าวัดวัดพระธาตุแจ้แฮงเนาะ ก็ไปในนามของ มจร เหมือนกั๋นนะฮะ ในนามของ มจร ทั่วประเทศ แล้วก็ไปก็ประมาณสักกี่โมงฮะ ออกไปประมาณสักบ่ายโมงนี่กะ ไป ขาไปก็ก่อยกั๋นไปนะ 5 ชั่วโมงกั๋นนะ ขาไปเนี่ยนะ แต่ว่าแวะหั้นแวะนี่อะเนาะ ขาปิ๊กก็กว่าจะเสร็จ กว่าจะหยัง กว่าจะเถิงลำปางก็ประมาณสัก เปิ้นเนาะ อันเกือบตี 2 เหมือนกั๋นนะ วันตี้ 14 ก็ไป เขาเรียกว่าไปปฏิบัติศาสนกิจโดยหาแม่ไล เจ้า แม่ไลเนี่ยมีโรคภัยไข้เจ็บค่ะ สบายมาก สบายมาก ไหว้พระสวดมนต์เนาะ ฟังทุกวันเลย ฟังทุกวันเลยอะ เจ้า ฟังแล้วจื้นอกจื้นใจ๋ ฟังเปิ้นเอาเนาะ บางคนโทรจ๋นก้าน โทรไหนก็ได้ เป๋นหยัง ว่ากั๋นไปต๋ามนั้น อันกฐินบ่าใดอะ กฐินวัดอะ กฐินวัดบ่าใดอะ บ่มีปี๋นี้อะ มีกะ บ่มีเจ้า อ๋อ แล้วเจ้ากี่ต๋นก่อ สองต๋น เออ อิดตาง อิดตางตึงเปิ้น อิดตางตึงตั๋วนี่นะ เป๋นหยัง อาศัยศรัทธาจ้วย อย่างวัดอุทุมพรเนี่ย บ้านตาเดือ ศรัทธาเปิ้นก็มาจ้วยกั๋น เจ้าวัดศรีไตรภูมิเปิ้นก็ทำ เปิ้นฮ้องว่าทำ พัฒนากั๋นโดยตลอดเหมือนกั๋น อาศัยเจ้าบ้านนะก็จ้วยวัดของเจ้าบ้านเนาะ จ้วยวัดของตุ๊เจ้าเนาะ เนาะ ถูกอะ มันคือเจ้ามีชื่อต๋น เออ ตุ๊เจ้าก็ไปๆ มาๆ ก็ตุ๊เจ้าต๋นนั่นพ่องต๋นนี่พ่อง แต่ศรัทธาอยู่ตลอด อยู่สี่ต๋นเจ้า สี่ต๋น โอ้ สี่ต๋นวัน สี่ต๋น โอ้ ห้าต๋น เจ้า เจ้า นักเนาะ เจ้า แล้ววัดวันศีลตี้ว่าเข้าพรรษานี่ คนหลายหลายคนเฒ่า เจ้า คนหลายอยู่ แต่ว่าอันบ่ได้มานอนวัดเนาะ เพราะมันบ่สะดวกเจ้า บ่มี เออ นอน ตี้พัก ตี้นอนวัดอันเดียวเนาะ เจ้า แต่ก่อนนอนกา มันไก๋ พระอาจ๋ารย์ดูแล้ว ห้องน้ำกับอันตี้ศาลามันไก๋กั๋น คนเฒ่าคนแก่เปิ้นเดินลำบาก แต่ละ ต้องมาอยู่ตี้เดียวกั๋นนะ มันง่ายหน่อย เป๋นหยัง เปิ้นก็มาอันทำบุญอันต๋อนเจ๊าทุกวันอยู่แล้ว เจ้า ทุกวันพระ ของบ้านอีแม่นี่ยังมีนัก มีคนหน้าตี้เก่าอะ ครับ น้องแก่ก็จื้อแต่เจ้า แต่ว่านี่มี 12 คน ทั้งผู้จายผู้ญิงนะ มีอัน มีหยังก่อ มีกี่หลังคาแม่ โอ้ สัก 200 ป๋ายนิดหน่อยอะ อ๋อ ปอๆ กั๋น แต่ก่อนก็มีนักกา เปิ้นแยกไว้สองบ้านแล้วเนาะ จ้ะ แยกออกไปสันป่าเป้า บ้านนาน้ำมันน่ะ บ้านแม่ทองจันทน์นะ อ๋อ เออ แล้วก็บ้านใหม่หั้นเนาะ เปิ้นแยกไปนาน ตี้อยู่ตวยกั๋นนี่หมด แล้วเป๋นสมาชิกเดียวกั๋นหมดอะ แยกวัดไปตวยเลย แยกวัดไปคนวัดแล้ว เดี๋ยวนี้สามวัด สามบ้านนี่ เอามารวมกั๋นเหียกั๋นเนาะ เอาเนาะ แต่ก่อนอยู่รวมกั๋นอยู่กั๋นนะ เจ้า เป๋นหยังว่ากั๋นไป ต๋ามเหตุต๋ามปัจจัย นั่นน่ะ ดีละ จะได้กระบวนฮักษา ฮะ แล้วเดี๋ยวนี้ตุ๊เจ้าเนี่ยนะ อันวัดสันเป้าก็มีต๋นเดียว บ้านนาน้ำมันเดียว บ้านแม่ทองจันทน์น่ะ เออ มีต๋นเดียว แล้วตี้ว่าบ้านใหม่นั่นก็มีสักต๋นน่ะ ตุ๊เจ้าลูกหลานมาอยู่หั้นสองต๋น เดี๋ยวนี้มีเณรสักต๋นน่ะ ต๋าย ต๋าย ต๋ายเนาะ ใผจะมาอยู่มาเฝ้าน่ะ ในอนาคตเนาะ เออ เป๋นหยังว่าไปต๋ามนั้นแหม นะ ไปเคียดหยังมันนัก แม่นี่ก็ขาดเด้อ แม่นะ เจ้า ไว้กูศีลนะ กั๋วตุ๊เจ้าบ่ได้กิ๋นข้าว เออ นั่นน่ะ อันนี้ก็ศรัทธามาส่งประจ๋ำแต๊ๆ ก็มีแม่ดวน แม่แดง เจ้า เปิ้นมาส่ง อ๋อ นอกนั้นเปิ้นศรัทธาเปิ้นก็มาเรื่อยๆ อยู่ ใส่บาตรพ่องหยังพ่อง ฝากอันกับข้าวกับป๋ามาประจ๋ำอยู่เจ้า ศรัทธาก็ดูแลดีอยู่ บ่ใค่มีหรอกเพ่ เขาจะได้บ่ฮู้ บ่ใค่ไปวัดไปวา กะ อันนี้เปิ้นใส่บาตรก็มี ฝากหยังมาก็มี แล้วก็บางคนเจ้าบ่สะดวกมาเพลก็มี แล้วแต่เปิ้น หน้าเก่านะ อาจ๋ารย์เนี่ย อาจ๋ารย์เก่าอยู่ เพราะว่าก้อยนะ อันเว้นกั๋นบ่ได้อะ ใค่หัวกั๋น คนนักใค่เว้นกั๋นบ่ได้นะ ว่ากั๋นไปต๋ามนั้นนะแม่เน่อ น่ะ เออ บ่ได้ไปก็บ่ได้อะเนาะ เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุ เจ้า ก็อันเรื่องของเข้าวัดเข้าวา อย่างตี้ได้อู้กั๋นอยู่เสมอนะว่า ถ้าศรัทธาบ่ได้ดูแลตุ๊เจ้า แล้วก็จะยากละ ตุ๊เจ้าจะอยู่จะใดเนาะ แล้วก็วัดวาอารามตี้สร้างมา ใผจะฮักษา ใผจะดูแล ใผจะเฝ้า ใผจะทำความสะอาด เพราะว่าศรัทธาจาวบ้านก็มีภาระหน้าตี้บ้านใผบ้านมันนะ ตี้ใผตี้มัน ไฮ่นาใผไฮ่นามัน เฉพาะนั้นก็อีกละ เนี่ยมาอันนอนเฝ้าในวัดคงจะบ่มีใผละ ถ้าอู้เถิงศรัทธานี่นะ ก็อาศัยตุ๊เจ้านั่นน่ะนะ ศรัทธานะ อาศัยตุ๊เจ้าว่าได้ดูแลฮักษา อย่างน้อยตี้สุดก็ฮักษาทรัพย์สมบัตินะ มีตุ๊เจ้าอยู่ในวัด วัดก็บ่เหงาบ่หมองนะ แต่ถ้าวัดไหนวัดร้าง หรือบ่มีตุ๊เจ้าอยู่ประจ๋ำเนี่ย อันนี้ก็แย่หน่อย หมองนะ ประตู๋วัดก็หมอง มันแปลกเหมือนกั๋นนะ ศรัทธาเนาะ ถ้าบ่มีอันตุ๊เจ้าอยู่ในวัดนี่นะ ต่อหื้อมาเป๋นระยะระยะ แต่บ่ได้อยู่ประจ๋ำนะ หมอง ประตู๋วัดก็หมอง ตางเข้าวัดก็หมอง มองไปตางใดนี่ โอ้ มีแต่หยากไย่ ในกระปุ้งเต็มแผด ฝุ่นจับเต็มแผดนี่นะ มันหมอง แต่ถ้าหากว่ามีตุ๊เจ้าอยู่หยังอยู่ ก็เป๋นตี้จั้งตี้เปิ้ง เป๋นผู้นำ ปาศรัทธาญาติโยมทำความสะอาดกั๋นนะ วันนั้นพ่อง วันนี้พ่อง นัดหมายกั๋น ใผสะดวกก็มา ใผบ่สะดวกวันใดก็มาวันนึ่ง มาวันอื่น อี้นะ เนื่องจากว่าภาระหน้าตี้ของแต่ละคนมันบ่เหมือนกั๋นเนาะ บางคนเปิ้นก็ทำก๋านทำงาน เป๋นกะ เป๋นเวร เป๋นหยังเปิ้น ว่ากั๋น เอาสะดวกกว่า อย่างก๋านเตรียมงานกฐินวัดอุทุมพรนี่ก็เหมือนกั๋นนะ ศรัทธาตี้เปิ้นสะดวก เปิ้นก็มากั๋นเจ๊า มาตอน มาแลง มาเหมือนกั๋นนะ บางคนอยู่วันค่ำ จ้วยคนละไม้คนละมือกั๋น โอ้ หันแล้วก็สุขใจ๋อี้เต๊อะนะ แค่หันบ่ได้ก็สุขใจ๋นะ ศรัทธานะ บางคนเปิ้นว่างบ่ตอน เปิ้นก็มาบ่ตอน ว่างบ่แลงก็มาบ่แลง ว่างบ่เจ๊าก็มาบ่เจ๊า หรือว่าวันค่ำบ่ว่าง วันอื่นก็มา อี้นะ อันนี้เป๋นก๋านเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋นเนาะ ศรัทธาเนาะ แต่ตังนี้ตังนั้นจะไปลืม ถ้าบ่มีความฮ่วมมือกับวัดวาอาราม บ่มีความฮ่วมมือกับเจ้าบ้านเจ้าจอง อันนี้ก็อิดเหมือนกั๋นเนาะ ต๋าเปิ้นต๋าตั๋วเนี่ย เพราะว่าเรื่องของก๋าน เปิ้นฮ้องว่า อาศัยเรื่องของส่วนรวมเนี่ย มันเป๋นความจ๋ำเป๋นของคนในสังคม เนื่องจากว่าเฮาบ่สามารถตี้จะอยู่คนเดียวเฮาได้แน่ๆ บ่มีตาง ต้องอาศัย ต้องเกื้อกูลต่อกั๋นและกั๋น อาศัยความเสียสละส่วนใดส่วนนึ่ง บางคนเนี่ยว่าบ่มีเงิน บ่มีทอง บ่มีก๋ำลังทรัพย์ เปิ้นก็อาศัยก๋ำลังก๋ายนะ อาศัยก๋ำลังก๋าย จ้วยขวนขวาย จ้วยจับหั้นจับนี่ แป๋งหั้นแป๋งนี่ อันนี้ก็เป๋นบุญเหมือนกั๋นลอ แล้วก็บางคนเนี่ยก็บ่มีเวลาพ่อง บ่มีเวลาต้องทำก๋านทำงาน เสาะว่าหากิ๋นนี่นะ แต่เปิ้นมีก๋ำลังทรัพย์ บางคนก็เอาก๋ำลังทรัพย์มาจ้วยนะ เป๋นอันข้าวตอนก็มี เป๋นน้ำปานะก็มี ก็มีนะ มาเลี้ยงตุ๊เจ้า เลี้ยงศรัทธาตี้เปิ้นมาจ้วยก๋านจ้วยงาน อันนี้ก็มีนะ เนื่องจากว่าเวลาเปิ้นบ่มีพ่องหยังพ่องนี่นะ บางคนก็ถือโอกาส วันนี้มาอันจ้วยงานวัดกี่คนเนี่ย บางคนเปิ้นฮู้กั๋นลอ เปิ้นก็อันเตรียมเป๋นเจ้าภาพโน่นนี่นั่น ก็ โอ้ ดูแล้ว เอื้อเฟื้อต่อกั๋น ดูแลกั๋น มันบ่แห้งผาก อันเปิ้นไม่ฮ้องน้ำใจ๋เนี่ย น้ำใจ๋ชโลมความสุขของคนในหมู่บ้าน ของคนในสังคม ถ้าหากว่าคนในหมู่บ้านบ่จ้วยกั๋นดูแล ใผจะมาดูแลเนาะ คนนอกหมู่บ้านเปิ้นก็มาเป๋นครั้งเป๋นคราว เวลามีก๋านมีงานอันนั้นกะ แต่ว่าโดยอันปกติแล้วเนี่ย มันก็อยู่กับคนภายในหมู่บ้านนี่ละนะ ตี้เปิ้นจะได้จ้วยกั๋นดูแลฮักษาเนาะ คนละไม้คนละมือ ถ้าบ่ทำเลยเนี่ย มันบ่ได้ เนื่องจากว่าเฮาอยู่ในสังคมอะเนาะ ศรัทธาเนาะ จะต้องจ้วยกั๋นคนละไม้คนละมือ คนละส่วนกั๋นนะ เดี๋ยวพระอาจ๋ารย์จะลืม ในเบื้องต้นเนาะ ได้บอกศรัทธาก่อนนะ ตี้ได้เป๋นเจ้าภาพ ถ้าหากว่าอันโอนมาแล้ว จ้วยทำบุญแล้ว พระอาจ๋ารย์บ่ได้ประกาศก็ อันทักท้วงพระอาจ๋ารย์ได้เลยนะ ศรัทธานะ แม่ฟองจันทร์ ได้ทำมา 200 บาทเนาะ แม่เหรียญทัตยุนะ ความเหนือ อันนี้ 200 บาท แม่กับศรีขันแก้ว อันนี้ 200 บาท แม่บัวลอยสายเขียว 100 แม่ทองสุขแลกันทะ 100 แม่บัวทองทาแก้ว 200 นะ อันคุณศิริลักษณ์มนพกวี 1,000 บาท อันปี้สาวปี้บัวคำพิชัยวงศ์ 500 บาท ป้อมนัสเนาะ แม่ฟองจันทร์แก้วพินิจนะ 200 บาท แม่อันก็แก้วนะ แม่ยายแก้ว สิงห์แก้วนะ อันนี้ 200 บาท แล้วก็แม่รำไพลุงบ้านนะ พร้อมกับครอบครัว 300 บาท ใผจะได้ตี้นึ่งเนี่ยนะ ถ้าพระอาจ๋ารย์ก็บ่ได้จดจื้อพ่องหยังพ่องเนี่ย ทักท้วงได้นะ ศรัทธานะ เดี๋ยวจะหาว่า โอ้ย หยังบ่ล้มบ่เหลือนี่ เฮาก็ทำไปแล้ว เปิ้นทำอาหารก้าจะได้เนี่ย โดยทั่วไปเนี่ย ศรัทธาก็จะทำบอกกล่าวพระอาจารย์เนาะ ฮะ ใผนี่ฮะ โน่ ไอ้ดูนี่คือหยัง ฮะ เป๋น 10 สายอะ 10 บ่ได้ มันจะเถิงโหลเตี้ย โอ้ย ฟังอยู่ทุกวันน่ะ เทปก็ฟัง สดก็ฟัง อันนี้มันเถิงโหลเตี้ยเหรอ ฝากไอ้นันเด้อ อ๋อ ฝากไอ้นันมาแหละ เจ้า ไปปะไอ้นันไหน อ้าว เปิ้นก็ล่องไปกำเดียวกะ ไก๋ๆ เนาะ อ๋อ ลูกหันไปอันหนองห้าบ่ไก๋กะ เจ้า โทรมาจากหนองห้าหน่อยเดียว เออ นั่นพระอาจารย์ว่าไก๋กั๋นนี่นะ แม่อยู่อัน เจ้าหัวบ้านนั้นเนี่ย บ้านสีแสงทองนี่นะ ขึ้นมาหน่อยเดียว อ๋อ เปิ้นอยู่ใก้กั๋นลอ เออ เล่าขวัญหยังกั๋นนะ จะเล่าขวัญลุง เปิ้นว่าเล่าหื้อฟังบ่ได้ อู้กั๋นใค่หัวกั๋น แต่ว่าหลังวัดจ้ะ กะ บ้านนี่แม่จะ 19 นะ กะ เจ้า เขาอู้สู่กั๋นฟังเนาะ พระอาจารย์เนาะ เออ เอาอู้สู่กั๋นฟัง อันอาจารย์สมฤทธิ์ว่า พระอาจารย์ แม่บัวไขอะ เปิ้นนึ่งว่าน่ะ งานวัดอุทุมพรวันตี้ 18 เนี่ย ผมก็เลยถามแล้วว่า บ้านเฮาล้อมได้ ก็ว่าแน่ บ่ได้แน่ เนี่ย วัดบ้านตั๋วบ่ฮู้ แต่เปิ้นว่าเอาเนาะ เออ แต่เปิ้นว่าเอานะ เออ บ่ฮู้ละว่าเอา แต่ว่าก็ว่าเนาะ เออ บ่ฮู้ก็ว่า อุทุมพรนี่ มันออกจากไม่ได้หม้อ เปิ้นนึ่งแซวกั๋นเจ้า เจ้า เจ้า สาธุ แม่ สาธุ ยังบ่ปะเจ้า เจ้า อ๋อ เจ้า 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 สาธุนะแม่เน้อ เจ้า สวัสดีเจ้า สาธุ สาธุ เจ้า ศรัทธาไหลนะน้อย เจ้า แม่ฟังอยู่เน้อ เจ้า โอ้ เจ้า โอ้ วันกฐินวันตี้ 19 วัดนาน้อยน่ะ อ๋อ ของพระอาจารย์ 18 ก็ส่วนมากเนี่ย เสาร์อาทิตย์ เสาร์อาทิตย์เนี่ยนะ วันธรรมดา เจ้า ก็ยังว่างนะ เปิ้นบ่ค่อยหยุดกั๋น เจ้า เสาร์อาทิตย์ เสาร์อาทิตย์น่ะเนาะ เดี๋ยวงานขาวดำก็อยู่หั้นแหมศพนะ สี่ศพอะ วัดนาน้อยน่ะ ดอก ขย้อยเผา เผาวันพูกแหม อันศรัทธานักกา ศรัทธานี่พิมพ์เป๋น 700 อะ ปะโถ นั่นน่ะ อ๋อ คนตี้เปิ้นมันนั่นเป๋นแอนๆ มานั่นเนาะ เป๋นมาเมินแล้ว ธรรมดาเจ้า เจ้า โดยตี้สุดมันสิ้นสุดอะ เจือกมันสุดแล้ว ก็มันขึ้นไปเนี่ย เจ้า มันพร้อมกั๋นเลย มันก็อย่างกับจวนกั๋นไปนี่ วันพูกก็หมอนั่น เอ้า ได้ยินว่าหมอนั่นต๋ายหมอ วันนั้นก็หมอนั่นต๋ายหมอ เนี่ย จะได้มันเนาะ ความ เจ้า มันบ่แน่นอน เจ้า อันนี้มันมีบ้านหลวงเนาะ หนองบัวเนาะ บ้านไหนาน้อยเนาะ เป๋นบ้าน เป๋นบ้าน เจ้า เจ้า ถ้าบ้านใหญ่ก็ธรรมดาเนาะ คนมันนักแหม คนมันนัก คนเฒ่ามันนัก คนเฒ่าเป๋นติดเตียงอะ พระอาจารย์ ก็เป๋นหยัง ภพใผภพมัน จาติใผ เจ้า จาติมัน ตังใผตังมันเนาะ เจ้า กรรมเปิ้นมา หมดกรรมเปิ้นน่ะเนาะ เจ้า เปิ้นนี่นะ เจ้า กรรมใผกรรมมัน กรรมใผเวรมันนั่นน่ะกะ เจ้า โมทนาสาธุเต๊อะเน่อ สาธุ กฐิน สาธุเจ้า เจ้า เจ้า สาธุ ไหว้สา เจ้า เจ้า เอาสะดวกว่าใก้วัดไหนก็เป๋นวัดหั้น เรื่องสองเรื่องเนาะ เรื่องแรกตี้พระอาจารย์ได้อู้เถิงคือเรื่องของก๋านดูแลวัดวาอาราม บางวัดตี้บ่มีกฐินก็บ่ใจ้เป๋นหยังนะศรัทธานะ บ่ใจ้ว่าอัน พอบ่มีกฐินแล้ว มันจะบ่ดีบ่ได้จะอั้นจะอี้เนี่ย บ่ใจ้นะ จริงๆ แล้วเนี่ย เรื่องของกฐินได้อู้กั๋นไปแล้วนะว่า มันเป๋นเรื่องของผ้าไตรจีวร ถวายสำหรับพระภิกษุ หรือว่าตุ๊เจ้าตี้เป๋นขาดแคลนนะ แล้วก็พระสงฆ์ตี้อยู่จ๋ำพรรษาในวัดนั้นๆ ครบ 3 เดือนเนี่ย ก็จะได้อานิสงส์ของ ก๋านกรานกฐินนะ อันนี้ก็ถือเป๋นเรื่องของวินัยของพุทธศาสนา วัดใดวัดนึ่งตี้เปิ้นบ่อันสะดวก ศรัทธาบ่สะดวก เป๋นเรื่องของศรัทธา บ่ใจ้เรื่องของตุ๊เจ้านะ งานกฐินนี่นะ ผู้ตี้ถวายนะ ศรัทธานะ เดี๋ยวว่าตุ๊เจ้าขวนขวายเองหยังเองนี่บ่ใจ้ เป๋นเรื่องของศรัทธาจะต้องขวนขวาย บางคนบางหมู่บ้านเนี่ย เปิ้นก็จะไปอัน ไป ผ่อตี้ตุ๊เจ้า แหมสักนึ่งสายละกั๋นเนาะ เจ้าแม่ขจร อ๋อ โอ้โห โอ้ บ่ฮู้จักก็คือ โอ้ บ่ฮู้จักก็คือ บอก ติดกั๋นแล้ว บอกเตวดาล่ะ บอกเตวดาตี้กะ ตั๋วบอกเตวดา โอ้ จะได้ จะได้ ถึงมาติดกั๋นอย่างจะได้ บอกเตวดา เตวดา เข้าใจ๋อะ อย่างนั้น เออ คือว่าน่ะ เออ เฮามาใจ๋ใก้เนาะ ครับ บาง กะบ่าลังเปิ้นย้ายแหก้าเนาะ เออ บ่าลังย้ายไปแหก้าเนาะ ไปไหนเนี่ย ไปไหนอะ อยู่กับศรัทธาเนี่ย เจ้าวันค่ำวันนี้ ไปหั้นไปนี่ นี่ก็วันพูกกับวันค่ำเหมือนกั๋นเนี่ย อยู่พุ้นน่ะ อยู่วัดอะ อยู่วัดอะ บ่าเดี่ยวนี้ลูกสาวยังเอาอัน ตู้บ้านท้าเปิ้นสั่ง เปิ้นตอดวันใด ตอดวันตี้ 18 อะกะ อ๋อ ตรงกั๋น ตรงกั๋น โมทนาบุญตึงเปิ้นตึงตั๋ว กั๋นน่ะ เอาหน่อไม้มาต้ม บ้านท้าเปิ้นเอาหน่อ อัน เอาตอมาต๋ำ เอาหยังก่อ ตอ อ๋อ ฮู้จักก่อ ฮู้จักก่อ อันตอ อันต๋ำน้ำพริกอะ ตอต๋ำพริก แล้วบ้านท้าเปิ้นจะเอามา บ้านท้าป่าตั้ง เพราะตู้บ้านหลวงก๋างไปอยู่ปู๊น เปิ้น เจ้า ไปเฮียนกับตู้ไม้เฮา ถ้าบอกเปิ้น โยมแม่เปิ้น ต๋อนนี้ก็อยู่ต๋นเดียวเนาะกะ วัดอะ บ่าเดี่ยวนี้มีเณรมาอยู่ก็สามต๋น อ๋อ แค่น้อย เณรสะอยู่สามต๋น แล้วก็วันตี้ 30 เนี่ย เณรวัดดอยปู๊นน่ะ ดอยเจียงใหม่ปู๊นน่ะ เปิ้นมาอยู่ตวยนี่ อู้กำเมาอยู่ฮู้เรื่อง กะ ไปถามหยังก็ซอยหวยตั๋ว นะฮะ คนเฒ่านะ เณรมันนี่ถามหยังก็บ่ปากนี่ เขาบอกเปิ้นไปจะฮู้กำเฮาอี้เนาะ กะคนอันดอยกะ คนดอย เออ หมู่เจ้าเขาแหละ เจ้าเขา วันตี้ 30 นี่ก็จะไปส่งกะ เป๋นว่ากั๋นไป ก็ดูแลกั๋นไป นั่นน่ะ นั่นน่ะ จะเป๋นน่ะ เจ้า แม่ก็สบายดีเนาะ โอ้ ก็อย่างนั้นน่ะกะ เจ้า อันนั้นเอง เจ็ดโล มันเจ็ดโลก่อนเนาะ เจ็ดโลบ่ได้ มาเถิงแปดเดี๋ยวเหรอ เจ็ดบ่ได้ น้อยเดียวนะกะ เออ เจ้า เขาถามลูกอย่าง เขาถามว่าลูกอย่างปะล่ำ ก็ลูกตี้เปิ้นเป๋นกั๋นนะกะ ตี้จู๋เป๋นคนโรคสองโรค ว่าอยู่ตี้แม่เป๋น เจ้า ดีละ ก็เป๋นก๋ำลังใจ๋นะแม่เน่อ เจ้า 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 สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า วันนี้ฮับสายจะเป๋นส่วนมากนะศรัทธานะ เพราะว่าอันจัด มันจะจัดกะ เอาเทปออก 2 วันเนาะ แล้วคนหลายท่านก็อย่างตี้ได้บอกนั่นแหละ บางเทื่อก็มี 10 เตื้อ 20 เตื้อนะ ก็ถือว่าเป๋นก๋าน เปิ้นฮ้องว่าจะใดอะ เป๋นก๋านนั้นชโลมใจ๋เนาะ เป๋นก๋านหื้อความสุขกับคนเฒ่าคนแก่ ได้อู้แล้ว ได้ฟังแล้ว มันจื้นอกจื้นใจ๋นี่นะ อันนี้ก็เป๋นธรรมะเนาะ ธรรมะเป๋นก๋านชโลมใจ๋กั๋น ตะกี้อู้เถิงเรื่องอัน อะหยังล่ะ อู้เถิงเรื่องวัดกับตุ๊เจ้านะ มัน พระอาจ๋ารย์บอกศรัทธาเนาะว่ามันบางทีเถิงกับวิกฤตเลยทีเดียว แทบจะทุกวัดอะเจ้า แทบจะทุกวัดเลย อยู่ต๋นเดียว ต๋นเดียว ต๋นเดียว โอ้ แค่ปริมาณก็แย่ละนะ คุณภาพก็น่าจะอิดตวยอะ ขนาดปริมาณยังอิดอะ มันก็ โอ้ เวลาจะพัฒนาหยังต่างๆ เนี่ย ถ้าบ่มีพลังของประชากร พลังของคนเนี่ยนะ มันอิด อย่างวัดอุดมพรก็อาศัยตุ๊เจ้าเนาะ พระลูกวัดสามต๋นสี่ต๋น จ้วยกั๋นคนละไม้ละมือ หน้าตี้ใผหน้าตี้มัน อันยังอิดนะศรัทธานะ ยิ่งอยู่คนเดียวสำหายกะ มันจะไป ได้หยังอะ พระอาจ๋ารย์ว่านะ มันอิดแต๊ๆ นะ ในก๋านพัฒนา ในก๋านหยังต่างๆ ก็อิด พูดเถิงเรื่องกฐินตะกี้นะ บางหมู่บ้าน บางวัด ศรัทธาก็จะไปมองตุ๊เจ้านะว่า อันมีกฐินตวยเปิ้น วัดเฮาอะ อี้แน่ เฮาจะไปโต้ษตุ๊เจ้าบ่ได้ เป๋นเรื่องของศรัทธานะ ศรัทธามีหน้าตี้เป๋นผู้ตี้ถวาย เรื่องกฐินเนี่ย เป๋นเรื่องของตุ๊เจ้าเป๋นผู้ฮับ บ่ใจ้ว่าตุ๊เจ้าอาวาสไปขนขวายเองหาเองเนี่ย บ่ได้นะ ศรัทธานะ เฮาต้องฮู้เรื่องในเรื่องของพระวินัยตวย บางคนไปว่าอันตุ๊เจ้าจ๋นอยู่ม่วนน่ะนะ ไปว่าหื้อเปิ้นว่า เออ หากฐินตี้ไหนมาเนี่ย บ่ได้นะ เปิ้นไปหาเอง บ่ใจ้ได้ เป๋นเรื่องศรัทธาอู้กั๋น ศรัทธาปรึกษาหารือกั๋น ศรัทธามีความพร้อม บางหมู่บ้านก็หนักนะ บ่มีศรัทธาเก๊าตี้ไหนสักอันนะ ปากั๋นร่วมกั๋นเป๋นเจ้าภาพ ยกตั๋วอย่างตี้พระอาจ๋ารย์ยกตั๋วอย่างก็คือวัดศรีไตรภูมิ อันนี้เปิ้นก็จ้วยกั๋นคนละไม้ละมือเป๋นกฐินสามัคคีในหมู่บ้าน ก็ร่วมกั๋นเป๋นเจ้าภาพไป ใผจะเป๋นเจ้าภาพอะหยังก็ว่าไป บริวารกฐินมีหยังพ่องก็ต๋ามก๋ำลังของใผของมัน บางคนก็เป๋นจตุปัจจัยถวายตุ๊เจ้า บางคนก็เป๋นบริวารกฐิน บางคนก็เป๋นผ้าไตรจีวรเหล่านี้นะ ศรัทธานะ หลายๆ หมู่บ้าน แล้วก็มีในแหมวัดอันใหม่นิคมเขต 3 อันนี้เปิ้นก็ทำมาหลายปี๋ดีดักละ เป๋นกฐินสามัคคีในหมู่บ้าน จริงๆ แล้วมีหลายหมู่บ้านนะ ตี้อันบ่มีศรัทธาเก๊าตี้หลักๆ อะนะ แต่ก็อาศัยพลังของศรัทธา อันนี้น่าฮัก พระอาจ๋ารย์ชื่นชมมาหลายหมู่บ้าน หลายวัด หลายตี้ละ ชื่นชม เพราะว่าได้ทำหน้าตี้ของตั๋วเก่า ของศรัทธาเจ้าบ้านได้ทำหน้าตี้ เพื่อจะหื้อพระสงฆ์ได้อานิสงส์ของก๋านกรานกฐินตี้อยู่จ๋ำพรรษานั้นนะ เป๋นเรื่องของเจ้าบ้าน จะไปเข้าใจ๋ผิดว่า ไปอันเพ่งเล็งไปตี้ตุ๊เจ้าว่าบ่มีคุณภาพก้า บ่ได้เรื่องก้า บ่เอาไหนก้า นี่บ่ใจ้แล้วนะ ผิดแล้วนะ ปรับใหม่เนาะ ศรัทธาเนาะ หมายถึงว่าบางหมู่บ้านน่ะเนาะ แต่ว่าโดยส่วนมากเปิ้นก็จะเข้าใจ๋ พระสงฆ์ก็เพียงแค่อันฮับกฐินเต้าอั้น บ่สามารถจะไปบอกไปกล่าว ไปขนขวายเจ้าภาพหาเองนะฮะ ตี้อี้เนี่ยมันได้ เพราะศรัทธาเปิ้นต้องปวารณา ศรัทธาเปิ้นต้องอันมีความพร้อม จะพร้อมนักพร้อมน้อยก็บ่เป๋นหยังวะ บ่เป๋นหยัง แล้วก็กับศรัทธา กับบางวัดตี้เปิ้นบ่มีกฐิน อันนี้ก็บ่ใจ้เป๋นเรื่องตี้ว่าอันข้อขาดบาดต๋ายหยังนะ ศรัทธานะ ไปว่าหื้อตุ๊เจ้าจะไปหูฮ้อน จะไปอยู่บ่ได้อยู่บ่ม่วนนี่ก็บ่ควร บ่ควร เพราะว่าบ่ใจ้หน้าตี้ของตุ๊เจ้านะ ในก๋านตี้จะอันหาเจ้าภาพมาทอดกฐินนี่นะ อันนี้บอกหื้อศรัทธาได้ฮู้ได้เข้าใจ๋ ร่วมแรงร่วมใจ๋กั๋นนะ ศรัทธาเนาะ อันบ้านใด หมู่บ้านใดหยังใดก็เป๋นหน้าตี้ของผู้นำ เป๋นหน้าตี้ของศรัทธาตึงนั้น แล้วก็พยายามตั้งหลักหื้อดี ตั้งหลักหื้อดีนะ จะไปแยกเป๋นหมู่เป๋นก๊กเป๋นเหล่า หมู่นั้นหมู่นี้บ่ใจ้ จะไปกึ๊ดจาอั้นนะ เพราะว่างานบุญเป๋นงานสามัคคี จะปอใจ๋กั๋นบ่ปอใจ๋กั๋นก็ซัวะเหีย ซัวะไว้นอกก๋ำแปง เข้าก๋ำแปงแล้วเป๋นหมู่เดียวกั๋น เป๋นอันเดียวกั๋นนะ พระสงฆ์องค์เณรก็มีหน้าตี้ เปิ้นฮ้องว่าสมานสามัคคี บ่เข้าข้างใผ บ่ว่าใผ บ่หยังใผ กรรมใผเวรมัน แต่ว่าพอเข้ามาในวัดแล้ว ก็ถือโอกาสได้อู้ได้จ๋าด้วยภาษาธรรมเนาะ ด้วยภาษาธรรม ด้วยภาษาแห่งความถูกต้อง เนื่องจากว่าเฮาเนี่ยนะ จะอยู่เต็มตี้ก็กี่ปี๋ 30 ปี๋ 40 ปี๋ เต็มตี้ละ แล้วก็อยู่ส่วนมากก็อยู่บ่เถิง 100 นะ ทำไป เฮามีก๋ำลังก็ทำไป จะว่าบ่ไป ข้าบ่ไปละ ข้าบ่เข้าวัดละ ข้าบ่ทำบุญละ ข้าบ่มีตังค์ กึ๊ดผิดละ กึ๊ดผิดเลย มีปะเลอะหยัง มีตังค์กับก๋ำลังตั๋วก็ยังมีลอ ก๋ำลังก๋าย ก๋ำลังความกึ๊ด บางคนเนี่ย ก๋ำลังก๋ายก็บ่พร้อม ก๋ำลังทรัพย์ก็บ่พร้อม แต่บางคนเปิ้นมีก๋ำลังสติปัญญา หื้อคำแนะนำอะหยังต่างๆ นี่ได้นะ บางคนนี่ โอ้ย ฟังแล้ว พระอาจ๋ารย์นี่เป๋นคนตี้บ่ได้ เปิ้นฮ้องว่าบ่ได้เผด็จก๋านนี่เต๊อะนะ ฟังกู้คนว่า อันนั้นดีกว่า อันนั้นเหมาะกว่าก้า อันนั้นเข้าท่ากว่าก้า อี้แน่ แล้วมานั่งอู้กั๋น ศรัทธาก็มาจ้วยกั๋นเฟ้นต่างๆ บ่ใจ้ว่าจะเอี้ยะ เจ้าอาวาสจะเอาจะเอี้ยะ ศรัทธาต้องเอาจะอี้ตวยนะ นี่บ่ใจ้นะ บ่ใจ้ละ ก็มันยืดหยุ่นหากั๋นน่ะ พระอาจ๋ารย์ได้บอกศรัทธาตลอดอันนะว่า จะไปกึ๊ดนะว่าอันวัดเป๋นของเจ้าอาวาส บ่ใจ้นะ จะหื้อเจ้าอาวาสฮับผิดชอบกู้อย่างนี่บ่ใจ้นะ จ้วยกั๋นได้นะ ตึงเจ้าจึงศรัทธาจ้วยกั๋น อยู่ตวยกั๋น หยังตวยกั๋นเนี่ยกะ มันมีความสุขนะ ช่วงชีวิตของเฮา ช่วงนึ่งสั้นๆ อย่าไปสร้างเรื่องราว อย่าไปสร้างปัญหา อย่าไปสร้างศัตรู๋ เสียคุ้ม เสียเวลา สร้างศัตรู๋ก็นอนก่ำใจ๋หลับ มีแต่ก๋านหวาดระแวงต่อกั๋น บ่เชื่อมสมานสามัคคี บ่เชื่อมสนิทต่อกั๋น มันก็ไปปรับไปเยียะมันเยียะหยัง เอาเรื่องบุญเรื่องกุศลเหล่านี้มันเป๋นเรื่องของความเข้าใจ๋ เป๋นเรื่องของความสามัคคีเนาะ แล้วก็ฝากศรัทธาญาติโยมตวยนะ วันนี้ก็ได้นำเรื่องราวหลายสิ่งหลายอย่างนะ โดยหลักๆ ก็วันนี้ถือโอกาสได้ฮับสายศรัทธาหลายคนหลายท่านตวยเนาะ ตี้ได้อู้ได้จ๋ากั๋น ก็ขอโมทนาบุญ ได้ทักทายศรัทธาสักหน่อยก่อน ส่วนศรัทธาตี้โทรก็สามารถโทรได้แล้วเน่อ ต๋อนนี้นะ น่าจะหายไปหลายคนอยู่ในนี่ ดูแล้วอันหยังก็หายไปแต๊เหาะ ศรัทธาตี้เปิ้นอันส่งข้อความมาแรกๆ นั่นน่ะ หามปะละ พระอาจ๋ารย์หามปะละ จ้างมัน เป๋นหยังเนาะ แม่อันหั้นประธานกิ่งแก้วแสงรุ่งนะ สาธุเจ้า ปะกั๋นวันท้ายสุดวันใดบ่ฮู้นี่ ว่างๆ ก็มาแอ่วเน่อ เสาร์นี้นะท่านประธาน แล้วก็ อ้าว นี่ พระเดชพระคุณหลวงป้อพระราชนันทวัชรบัณฑิต ณ น่านนะ กราบขอบพระคุณเป๋นอย่างสูงนะครับเน่อ อันได้ถือโอกาสแวะเวียน งานเปิ้นนักนะ ศรัทธานะ เป๋นรองเจ้าคณะจังหวัดตวย เป๋นรองอธิการบดีวิทยาเขตน่านตวย แล้วเป๋นอันเจ้าวัดวัดพระธาตุแจ้แฮงตวย แล้วเปิ้นเป๋นตี้ปรึกษาหลายหน่วยงาน งานนักนะ แต่ว่าเปิ้นแบ่งเวลานะ ยังมีโอกาสมาทักทายกั๋นอยู่ กราบขอบพระคุณครับ ท่านอาจ๋ารย์เจ้าคุณเป๋นอย่างสูงครับ ก็ต้องขออภัยตวยตี้บ่ได้อยู่งานออกเมรุพระราชทานเพลิงศพโยมแม่นะครับเนาะ เนื่องจากว่าตางลำปางก็มีภาระหลายเรื่องเนาะ แล้วตั๋วผมเองวันตี้ 15 อันนั้นผู้อำนวยการเปิ้นก็ได้มอบหมายหื้อเข้าประชุม ร่วมกับหลวงป้อเจ้าคณะจังหวัด หลวงป้อเจ้าคณะอำเภอ พร้อมกับนายอำเภอเมืองลำปาง ตลอดเถิงองค์กรต่างๆ งานไหว้สาบารมีหลวงป้อเกษม วันตี้ 27 28 29 30 นี่ พฤศจิกานี่นะครับเนาะ ก็ไปประชุมกั๋นหลายหน่วยงาน ต้องกราบขออภัยตวยนะครับเน่อ โยมคำสุข โยธินเนี่ย สาธุตวย แม่บัวตอง อินสุวรรณนะ กราบนมัสการพระอาจ๋ารย์ สาธุ แม่อุไร กันกอง ไหว้สาเจ้า โคมไฟสวยงามมากๆ เดี๋ยววันพรุ่งนี้จะออกมาเป๋นฉากหลังนะ ศรัทธานะ แม่เพ็ญ กาฟัง นมัสการพระอาจ๋ารย์ สาธุนะ แม่สมจิต อินทรวิจิตร สาธุ สาธุ ชัดเจนดี แม่อัญชัน วงศ์จักรเงินนะ แม่สมจิตบอกว่าวันฟ้อนวันตี้ 5 พฤศจิกา อ้อ เจ้า วันสุดท้ายพอดีนะ วันตี้ 5 นี่นะ ปี้สาว ปี้บัวคำ พิชัยวงศ์ สาธุตวย แม่สมควร ใจน้อยนะ นมัสการมา สาธุนะ แม่กับศรี กันแก้ว นี่ แม่สุนันทา กาดีนะ เดี๋ยวปะกั๋นวันตี้ 18 เน่อ โยมแม่ชุติการ รอดพยัญ นมัสการพระอาจ๋ารย์พระครู สาธุ แม่กองคำ นันตปลูก เนี่ย สาธุด้วยนะแม่นะ แม่รำไพ สาธุ แม่อันโอนมาเรียบร้อยเดี๋ยวเน้อ 300 บาท สาธุด้วยเน้อ แล้วก็อันตะกี้แม่ตองแก้วด้วยนะ บ้านแพทย์หนองแดงนะ ตี้ได้ร่วมทำบุญ ป้อยังยุทธ มณีวรรณ สาธุนะ สาธุ สาธุ ยำต้อยชาแนล เออ วันแปะวันใดนี่ แปะวันใดนี่ ยำต้อย มาว่าปี๋นี้มีวะ เลยบ่ได้ถามข่าวคราวกั๋นเลยเนาะ แม่พิสมัย ศรีเทพธรรมรงค์ กราบไหว้สา สาธุ สาธุ แม่จันเพ็ง ปัญญารักษา ฮับฟังพระอาจารย์อยู่เน้อ แล้วก็แม่พิมมาลา สาธุ สาธุโตย ก็ต้องอนุโมทนาสาธุศรัทธาญาติโยมตังหลายโตยนะ ตี้ได้ฮับฟังมาโดยตลอดเนาะ ได้เกร็ดความฮู้ เกร็ดความเข้าใจ๋ ในเรื่องของพระพุทธศาสนา ในเรื่องของพิธีกรรมต่างๆ นะ เท่าตี้เฮาจะพึงมีความฮู้ความเข้าใจ๋ แล้วก็ได้นำมาปุจฉาวิสัชนา ได้มาอันสากัจฉา ได้มาสนทนาธรรมกั๋นนะ อาจจะเป๋นเรื่องตี้เฮาเกยฟังมาแล้วก็มี เรื่องตี้ยังบ่เกยฟังก็มีเนาะ ก็สลับไปตี้เอี้ย เนื่องจากว่าเฮาจะได้ปะกั๋นแหมเมินอยู่นะศรัทธานะ ก็สลับกั๋นไปเอี้ยเนาะ ฮับสายพ่อง อันบางวันก็บ่ได้ฮับสายแหมเลยนะศรัทธานะ แต่ก็อันหันใจ๋ศรัทธาโตยตี้เปิ้นได้ตั้งอกตั้งใจ๋ฟัง แล้วก็อันตั้งใจ๋ตี้จะโทรมาอู้มาจ๋าเนาะ จะได้เป๋นความสุขความเจริญกู้ผู้กู้คนเน้อ แล้วก็เดี๋ยวนะ แม่บุญนักมาแล้ว ฮะ แม่บุญนัก เจ้า โอ้ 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 แต่ หายกั๋นไปเมินใจ้หวานี่ ใผหาย ตุ๊เจ้าหายครับ ศรัทธาหาย เจ้าหายอะ โอ้ นั่นเต๊อะ ตุ๊เจ้าหายไปไหน ไหนว่า อันแม่จันดีว่าโทรศัพท์บ่ค่อยดีแหละ โทรศัพท์บ่ดีอะ ก่ำลังเนี่ย แป๋งแกะเข้าแกะออกเนี่ย เออ มันยังบ่ล่นบอก ก็ว่าจะถามว่าอันหยังก็มีกฐินบ่ได้กั๋นน่ะ วันเสาร์ตี้ 18 นี่แม่ อ๋อ วันเสาร์จะเถิงนี่ เจ้า วันฮือนี่กะ เออ อันนั้นผู้จะโอนไป มันจะดีว่า อันเปิ้นมาแอ่ววันนั้น ว่าอันถ้ามีงานกฐินก็โอนไปหื้อกิ๋นนี่นะ เจ้า แกว่าแกอยู่คนเดียวแล้วก็บ่จ้าง ลูกหลานก็บ่อยู่ เจ้า พระอาจารย์ก็ผ่านตาสีมัน แต่มีโอกาสได้แวะ เพราะเนื่องจากว่ามันมีงานนี่แหม เออ แม่นเนาะ ไปต้องไปตี้นั่นเนาะ ไปน่าน ปัดตลอด 4 ชั่วโมง 5 ชั่วโมงก่อน ดู แต่ก็ เออ ว่าวันนี้เปิ้นจะออกบ่ออกบ่ฮู้เน่อ ไอ้เนาะ แต่คืนโทรหาอันอู้กับพระอาจารย์สมศักดิ์ เจ้า พระอาจารย์สมศักดิ์ว่า โทรหาเปิ้นสองสามรอบแล้ว เปิ้นว่าอันโทรศัพท์บ่ได้ยินเสียงนี่นะ เออ ว่าวันนี้เปิ้นจะออกบ่ออกบ่ฮู้ กั๋นถามแต่เจ้าโทรอู้กั๋นกับเปิ้น เอาสะดวกว่านั่นแหละเน่อ วันพูกก็จะโอนไปเน่อ เจ้า มันจะดีเว้ย เจ้า ต้องเป๋นโทรศัพท์กดปุ่มนะ อันนั้น อ๋อ มันตัดแล้ว มันได้ไปสมัคร ไปอันนั้นแถมมันหื้อไปสมัครทำไมอะ อะหยัง อันเน็ต อ๋อ ก็ เน็ต มันบ่ฮับอะ เออ เอาบอกมันปอฟังได้อย่างใดเนี่ย แม่จะได้ก็ได้เนาะ เนาะ นั่นน่ะ กั๋นนี่ กดปุ่ม เอาเขาแปลของเขาอะเนี่ย ก็กดปุ่มแล้วก็ดี อันบ่มีคอลเซ็นเตอร์ยุ่งกับเฮาแน่นอน เอากดปุ่มนี่นะ บ่ นั่นน่ะ จะได้กระบุญฮักษาเน่อ ป้อหยังก็ ป้อก็อยู่ตวยกั๋นนั่นน่ะ ป้ออเนกเจ้า เออ ป้ออเนกก็สบายดีนะ เจ้า ป้อสบายดี เจ้านี่กั๋นเนี่ย บ่ไปไหน มันเดินไปไก๋บ่ได้อะ บ่ต้องไปอะ ไปแถวนั้น เดินปอแปะปอแปะ ออกก๋ำลังก๋ายปอละ อย่าไปหยังไก๋ ไปเมินๆ แล้วเนี่ย ก็นั่นน่ะ ไปไก๋ก็บ่ได้เนี่ย โอ้ บ่ต้องไป ใค่ไปเจ้าเน่อ ใค่ไปร่วม ก็ว่าวันพูกนี่ซบจางก็มี ก๋องหวดก็มีนะ เนาะ กฐินนะ เจ้า ก็อันอยู่บ้านน่ะก็เดินจงกรม อันกำหนดลมหายใจ๋ โอ้ย เป๋นมหาบุญมหาศาล เออ อยู่บ้าน อยู่บ้านก็เนาะ อยู่บ้านเดี๋ยวว่าไม่จันดี ก็ไม่จันดีว่า เจ้า เอาอันสาธุ เอาใส่ซองฝากเปิ้นไปก็ได้เนาะเอง เจ้า นั่นเนาะ ผมก็ว่า อยู่คนละบ้าน บ้านตาศรีกับบ้านแพร่ เป๋นหยังแม่ เป๋นหยัง เออ แกว่าบ่มีเปื้อนคนอื่น ก็บ่อัน อู้บ่เข้ากั๋นนี่นะ เป๋นหยังอะ ก็ชอบใผชอบมัน ชอบใผชอบมันนั่น นะเจ้า บ่ต้องเป๋นหยังอะ เจ้า เข้าใจ๋เปิ้นเข้าใจ๋ตั๋ว เออ หื้อกำลังใจ๋เน่อเจ้า เจ้า สาธุ เจ้า สาธุ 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 เจ้า เจ้า